สวัสดีทักทายตอนเช้าๆ พี่น้อง กับผมพายุเขยผู้ไทเขาวงอีกคือเก่าเหมือนเดิมครับ กับวิถีควายๆ ของคนเลี้ยงควายอีสานบ้านเฮาคือเก่าเหมือนเดิม มื้อนี้ก็เอาควายมาเล็มหญ้าแต่เช้าเนาะพี่น้องเนาะ แต่เช้าสายมาแดดฮ้อน สายมาก็เอาเข้าฮ่มนอนเว็นเนาะพี่น้องเนาะ เอ้า ทักทายกันในเช้ามื้อนี้ก็แล้วกันนะครับ เอ้า มื้อนี้พี่น้องเป็นจั่งใดเนาะ มื้อนี้ก็เป็นมื้อที่สู้งานอีกมื้อหนึ่งเด้อพี่น้องเด้อ สู้งานกันต่อไป มื้อนี้ก็วันพฤหัสแล้วเนาะ จั่งใดก็สู้ๆ กันไป เบิ่งเนี่ยพี่น้อง ภาพบรรยากาศตอนเช้าๆ ตะเว็นกำลังสิขึ้นนะครับ พู้น ตะเว็นแดงจึ่งขึ่งอยู่เนาะ จั่งใดก็ นี่ครับ วิถีคนเลี้ยงควายของเฮาเนาะ บรรยากาศเบิ่งเนี่ยพี่น้อง ต้นไม้ก็ถืกฝนละ ใบก็กำลังงามป่งขึ้นมาเด้อพี่น้องเด้อ นี่พี่น้อง ต้นไม้ที่เราสร้างขึ้นมาเอง ปลูกขึ้นมา 4-5 ปีแล้วพี่น้อง นี่ 4-5 ปีแล้ว นี่ละ อยู่สวนของเฮานี่ละ โคกหนองนา สวนฐานนอน ตำบลกุดสิมคุ้มใหม่ อำเภอเขาวง จังหวัดกาฬสินธุ์เด้อพี่น้องเด้อ นี่ ควายก็เหลือสามตัวนี่ละ ก็พอเลี้ยง เบาแฮงไปหลายนะครับ ปล่อยออกไปนำแหน่ ส่งคืนเจ้าของเพิ่นนำแหน่เนาะ ภาพบรรยากาศเบิ่ง เบิ่ง หมาก็พอหมาเด้พี่น้อง พุ้นน่ะ ยามมื้อเช้ามาเลี้ยงควายซอย เบิ่งเนี่ย พุ้น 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 เอา เอา ไล่เขาละบัดนี้ เอา นี่วิถีบ้านอีสานบ้านเฮาเนาะพี่น้อง ก็เป็นภาพเช้าๆ เนาะ เอ้า ขอบบุญขอบคุณ FC ที่เข้ามารับชมในมื้อนี้นะครับ อันนี้ก็เหลือสามแม่นะครับ อันนี้เป็นสายพัฒนาแล้วนะครับ นี่ลูกเบิ้ม ลูกสาวเบิ้มจูเนียร์นะครับ อันนี้เป็นลูกสาวเบิ้มนะครับ ลูกสาวเบิ้มจูเนียร์ อายุประมาณปี 3 เดือนครับ นี่ อันนี้ก็เป็นหลานเบิ้มพันล้านนะครับ อันนี้ลักษณะสูงยาวเนาะพี่น้องเนาะ เอา ถ้าเบิ่งกันไปยาวๆ ลักษณะใดนี่ นี่ น้องขวัญข้าวนี่ เบิ่งพี่น้อง โยกๆ เล็มหญ้าเก่ง กินหญ้าเก่ง อันนี้ก็คือแม่เพิ่นเนาะ แม่เพิ่น เป็นควายบ้านๆ นี่ล่ะ แต่ว่าให้ลูกดีเด้พี่น้องนี่ ควายไม่สวยนะครับ ควายบ่งาม ควายบ่งามดอก แต่ว่าให้ลูกดีคือหยัง นี่ เอามานำเขาก็ดังกับบาดพี่น้อง จนได้เฮ็ดต่องคอเนาะ ดังบาด นี่ล่ะ แม่เพิ่น ฮะ แต่ว่าส่งลูกดีเด้อพี่น้องเด้อ ส่งมอบบรรยากาศเช้าๆ นี่ล่ะพี่น้อง ควายเล็มหญ้า ท่งไฮ่ท่งนา ส่งมอบภาพบรรยากาศให้พี่ให้น้องได้รับชมนำกันในมื้อนี้เนาะพี่น้องเนาะ จั่งใดก็คลิปนี้ก็เอาไว้ส่ำนี้ซะก่อน คลิปหน้าจั่งพบพ้อกันใหม่กับผมพายุเขยผู้ไทย กับวิถีอีสานบ้านเฮาคือเก่าหั่นละเนาะพี่น้องเนาะ เช้านี้ก็เอาไว้ส่ำนี้ มื้อหน้าพ้อกันใหม่ครับ สำหรับมื้อนี้ ผมพายุเขยผู้ไทยก็ขอกล่าวคำว่าขอบคุณและก็สวัสดีพี่น้องสุผู้สุคน สวัสดีครับ